చాలా క్లుప్తంగా నేను చాలా టైం అయిపోయింది, కానీ దేవుడు చేసిన మేలు తప్పకుండా పంచుకోవాలి కాబట్టి మీరు ఇచ్చిన అవకాశాన్ని బట్టి మీకు వనస్థలిపురం ఎన్జిఓస్ కాలనీలో మా అత్తమ్మకి ఇల్లు అలాట్ అయింది. సో 81లో నేను 87లో ఇంట్లోకి వచ్చిన పెళ్ళి అయిన తర్వాత మేము 34 ఇయర్స్ ఇంట్లో ఉన్నాము. తర్వాత పిల్లలకి పెళ్ళిళ్ళు అయిపోయింది. ఆ ఇల్లుని డిస్మాంటిల్ చేసే పరిస్థితి అయితే మాకు లేదు. అది మళ్ళీ కూలగొట్టి కట్టాలి అంటే చాలా అమౌంట్ దానికి వెచ్చించాల్సి వస్తుంది. పిల్లల ఫ్యామిలీస్ వాళ్ళకి ఉంది. తర్వాత ఏమైందంటే మా పెద్ద అమ్మాయి మా అమ్మాయి వాళ్ళ అత్తగారు అల్లుడు, సో వాళ్ళు మాకు పక్క గల్లీలో ఉండేటోళ్ళు అనమాట. వాళ్ళు అక్కడి నుంచి వచ్చేసింది ఇక్కడికి వచ్చి ఇక్కడ ఇల్లు కొనుక్కున్నారు. మాకు దూరం అయిపోయింది. మాకు ఉద్దేశం ఏంటంటే తల్లిదండ్రులుగా పిల్లలకి మనం ఆస్తి సంపాదించాలి అనేది బడిలో మనకు ఉన్నది. అయితే ఆ ఉన్నదానిని ఒకవేళ అమ్మేస్తే మేమేమైనా నష్టం చేస్తున్నామేమో వాళ్ళకు అనేది అనిపించింది నాకు. వీళ్ళు వచ్చేసిన తర్వాత మేము కూడా వీళ్ళ దగ్గరనే ఉండాలని మేము అనుకున్నాం. అయితే వీ కెప్ట్ ఆన్ ట్రైయింగ్ అనమాట. అది అమ్మేస్తే వీళ్ళకి నష్టం చేస్తామేమో తెలియదు దేవా, మరి ఉన్నదానిని నష్టం చేయకుండా వాళ్ళకి ఇంకా ఎక్కువగా మేము ఇచ్చేటట్టు చెయ్యు అని చెప్పేసి మేము బాగా ప్రార్థన చేసుకున్నాం. మేము ఇద్దరం ఎవ్రీడే చేస్తుంటే అయితే అది అమ్మకానికి ఉంది అని తెలిసినప్పుడు చాలా మేము ఇబ్బందుల పాలైనాం. ఎందుకంటే అసలు ప్రతి ఒక్కరు వచ్చి మమ్మల్ని అడగడం అన్నమాట, ఇది అమ్ముతుందంట అని చెప్పి. అసలు ముఖం తెలియదు ఎవరు వచ్చి మమ్మల్ని దినం లేదు, రాత్రి లేదు, పగలు లేదు, అసలు వర్షం లేదు, ఎండ లేదు, ఏ టైంలో బట్టి ఆ టైంలో అన్నమాట. అట్లా వచ్చి మేము అమ్మిపిస్తాము. అట్లా ఒక స్టేజ్లో మేము అసలు దిస్ హౌస్ ఇస్ నాట్ ఫర్ సేల్ అని పెడదాం అనుకున్నాం. అంతగానో మమ్మల్ని విసిగించారు. సో అప్పుడు అసలు ఎవరిని నమ్మాలి కూడా మాకు తెలియలేదు. అప్పుడు మేము ఒకటే ప్రార్థన చేసుకున్నాం, దేవా ఎవరైతే ఇల్లు కొంటారో మేము అమ్మేది చూద్దామంటే కొనేవాళ్ళు డబ్బులు తీసుకొని రావాలి, ఫస్ట్ వచ్చి మాకు అడ్వాన్స్ ఇవ్వాలి. అట్లా ఇస్తే కనుక మీ చిత్తము అనుకుంటాం, మేము ప్రొసీడ్ అవుతాము, మేము ఎవ్వరిని అడగము, నువ్వే వాళ్ళని పంపించలేవా అని మేము ప్రే చేసుకున్నాం అనమాట. ఇదంతా జరిగిన తర్వాత అయితే ఒక 5 డే ఒక ఆయన వచ్చిందనమాట, 5 lakhs చెక్ తీసుకొని వచ్చింది ఆయన. అయితే మేము ఎవ్రీథింగ్ నేను దేవుని సన్నిధానంలో మనం ఉన్నాం కాబట్టి నేను ఉన్నట్టు మీకు చెప్తున్నాను. మార్కెట్ రేటు 176 వరకు ఉన్నది. సో మేము 176 అని చెప్పినాం. చెప్తే 170 దాకా వచ్చిందన్నమాట. అయితే వాళ్ళు వాళ్ళు ఏం చేసిందంటే ఇద్దరు ఓల్డ్ వాళ్ళు వచ్చిందన్నమాట. ఆంటీ అమ్మ కనీసం 2 లక్షలు తగ్గించు అని అన్నారు. లేదా అంటే మేము ఆల్రెడీ 6 లక్షలు తగ్గించేసినాము. ఎందుకంటే మేము ఇది మా అత్తమ్మ మాకు ఇచ్చింది, మేము మా పిల్లలకి ఇవ్వాలి, మేము అలా తక్కువ ఇస్తే వాళ్ళకి నష్టం చేసిన లెక్క దయచేసి అర్థం చేసుకోలేదు అని నేను కొంచెం కరాఖండిగానే నేను చెప్తే ఇంకా వాళ్ళు సరే అని అన్నారు. ఫస్ట్ వాళ్ళు 5 lakhs చెక్ ఇచ్చిన తర్వాత వాళ్ళు టైం అడిగారు. మేము దాన్ని మళ్ళీ వాళ్ళు వెంటనే తీసుకుంటే మళ్ళీ ఆ ప్రాబ్లం అవుతుందని మేము దీన్ని చూసలేక తర్వాత వాళ్ళు మామూలుగా అయితే 45 days టైం ఇస్తారు. వాళ్ళు 60 కాదు 90 days కూడా టైం తీసుకుంటారు. కానీ మేము ఎప్పుడు ఏమలేదు వాళ్ళని ఎక్కడ కూడా మమ్మల్ని ఇబ్బంది పెట్టకుండా ఎవరైతే మధ్యవర్తి ఉన్నాడో అసలు మేమున్న పరిస్థితిలో ఈయన పేరు మీద లేదు, అత్తమ్మ పేరు మీద ఉండాలి మాకు తెలియదు కూడా. ఒకడే కొట్టు కాబట్టి తప్పకుండా తనకే వస్తుందనే ఉద్దేశంలో మేము ఎన్నిసార్లు కూడా మేము ఏం కావాలంటే కాము ఉండిపోయింది. తర్వాత ఖచ్చితంగా తన పేరు మీద అమ్మాయి లేదని తెలిసింది మాకు. అమ్మాయి ఎవ్రీథింగ్ ఆ మధ్యవర్తి ఎవరైతే ఉన్నారో మేము ఇంట్లో నుంచి కట్ల పిల్లలు అన్ని పనులు 1% కానీ ఒప్పుకున్నారు. అన్ని పనులు కూడా దగ్గర నుండి మమ్మల్ని ఏమి ఇబ్బంది పెట్టకుండా లాస్ట్ వరకు ఇవ్వడం, పని చేసే వాళ్ళు ఎక్కువ ఇవ్వడం కూడా ఏం అనకుండా తను పని చేసి అయిపోయిన తర్వాత అది మాకు ఏ రోజైతే మేము మాకు అమౌంట్ చెల్లిస్తారో ఆ రోజు కాదంటే ఇచ్చేసారా అని ఏమి అన్నారనమాట. ఎందుకు కొన్ని రోజులు టైం అడుగుదాము మనం ఏం తీసుకుంటారు అంటే లేదు, వాళ్ళు మనకి ఇచ్చినప్పుడు మనం కాలంటే ఇచ్చేయాలి మన తర్వాత అనుకుంటే ఇల్లు కోసం వెతుకుతున్నాం. అయితే మేము ఖచ్చితంగా మా పిల్లల దగ్గరనే ఉండాలనే ఆలోచనతో మాకు ఉంది. సో అప్పుడు ఇక్కడ అనుకోకుండా సడన్గా ఇల్లు పైన ఒకటి రెంటెడ్ హౌస్ ఉంది అని చెప్పేసి దాంట్లో వచ్చిన తర్వాత వాళ్ళు అమ్ముతారేమో అని చాలా ట్రై చేసినాం. కానీ వాళ్ళు ఇవ్వమన్నారు. అప్పుడు కూడా అనుకున్నాం లేవా ఇక్కడ ఉండడం నిశ్చితం. అయితే మేము మళ్ళీ ఎవరిని అనుకోము, మాకు సడన్గా ఎట్లనన్నా మాకు ఇల్లు మాత్రం ఇది అని ప్రేర్ చేసుకున్నాం. అప్పుడు ఏమైందంటే ఇది బెస్ట్ దేవుడు మాకు ఇస్తుందని మేము నమ్మినాం. అయితే ఇప్పుడున్న ఇల్లు కంటే అది 5th floor కానీ మాకు మంచి ఇల్లు. జస్ట్ ఇట్లా మాట్లాడుతుంటేనే అది ఆ డీల్ సెటిల్ అయిపోయింది అనమాట. సో ఇక్కడ మాకు ప్రతి విషయంలో కూడా
అల్లుడు అని కట్టుకుంటాను. దేవుడు మాకు మంచి అల్లుని ఇచ్చిండు. ఇద్దరు బిడ్డలైనా సరే కొడుకులంటే అల్లుని దేవుడు ఇచ్చిండు. అంటే చెప్పాలంటే వాళ్ళ పేరెంట్స్ అట్లా పెంచిండు వాళ్ళని అనొచ్చు. సో ఎక్కడ కూడా ఏం ప్రాబ్లం కాకుండా ప్రతి విషయం కూడా అంటే కొంతమంది ఇట్లా డబ్బుల దగ్గర పెత్తనం చేసి అట్లా వేస్తారు కదా, అట్లా ఎక్కడ కూడా అల్లుండో ఎక్కడ కూడా మమ్మల్ని దేంట్లో కూడా ఒత్తిడి చేయలేదు. మేము చెప్తే వాళ్ళకి తోచిన సరే. సో ఇది కొనుక్కున్నాం. తర్వాత మరి ఇంకా ఆస్తి పిల్లలకి మనం అధికంగానే ఇవ్వాలి కాబట్టి వాళ్ళకి ఏదైనా ఇంకా క్లాస్ కొనేసి వాళ్ళకి రిజిస్టర్ చేసినాం అనమాట. సో ప్రతి విషయంలో కూడా దేవుడు మాకు అన్నీ కూడా ఏ ఇబ్బంది లేకుండా అన్నీ కూడా అన్నీ నచ్చినందుకు దేవునికి కృతజ్ఞత తెలియజేస్తున్నాం. మరి అదేవిధంగా ఇప్పుడు తీసినటువంటి సనల కానీ మైకల్ కానీ గుజ్జులు కానీ యశ్వంత్ శశియన్ లేవు వీళ్ళందరూ మై ఫ్యామిలీ అని చెప్పొచ్చు. నేను ప్రతి విషయంలో మా ఇంట్లో జరిగే ప్రతి విషయము క్రిస్టఫర్ గారు అయితే మాట్లాడారు ఎక్కువగానే. నేను సంతోషం వచ్చినా దుఃఖం వచ్చినా ఏదొచ్చినా వాళ్ళతో నేను షేర్ చేస్తాను. మా ఇంట్లో జరిగే ప్రతి విషయం వాళ్ళకి తెలుస్తుంది. సో నేను ఇక్కడి నుంచి సడన్గా నేను ఇచ్చిన బాబుకి పోయినప్పుడు కూడా ఇట్లా సడన్గా వెళ్ళిపోతున్నాం, మేము ఇట్లా ఇది అమ్మేసినాము తర్వాత వచ్చినప్పుడు చూస్తామని చెప్పేసి వాళ్ళకి చెప్తూనే ఉన్నాను అనమాట. సో ఇప్పుడు ఇంకా చాలామంది పిల్లకపోవడానికి కారణం ఏంటంటే పిల్లలు ఇక్కడ పుట్టిండు పెరిగిండు ప్రతి ఫంక్షన్కి అందరినీ పిలిచినాం. ఎన్నిసార్లు అందరినీ పిలిచి ఇబ్బంది పెట్టుడు ఎందుకని చెప్పేసి బాగా క్లోజ్ ఉన్నదని మాత్రం పిలిచినాం. మా ఆహ్వానాన్ని మరణించి వీళ్ళందరూ వచ్చినందుకు మీ అందరికీ కృతజ్ఞతలు. మరి దేవుడు మా జీవితంలో చెప్పలేని అసలు ఎంత చెప్పినా దివరాత్రులు చెప్పినా దేవుడు చేసిన మేలుకి మేము చెప్పే కృతజ్ఞత చాలా తక్కువ అనుకుంటా. దీంతో పాటు నా తోబుట్టువులు నాది ఒక కన్ను, నా ఫ్యామిలీ నా తోబుట్టులు అయితే ఇంకొక కన్ను సమస్తులు అండ్ మై కొలీగ్స్ అనేది చెప్పవచ్చు. ప్రతి విషయం నాకు కష్టంగా సుఖంగా అన్నింటిలో కూడా నాకు అన్నింటిలో నా తమ్ముళ్ళు నాకు ఆంటీ తను మదర్ అన్నింటిలో కూడా మమ్మల్ని ఎంకరేజ్ చేస్తూ అన్ని విషయాలలో నాకు మనుషుల చేత చాలా అతిగా ప్రేమించబడ్డ వ్యక్తులం కావచ్చు మేమని చెప్పొచ్చు. సో దేవుడి ఆధిక్యతను మాకు ఇచ్చిండు. దాన్ని బట్టి దేవుడికి కృతజ్ఞతలు తెలియజేస్తూ ఇచ్చిన అవకాశాన్ని బట్టి మీకు